สวัสดีทุกท่าน ไม่นึกว่าจะมาเร็วขนาดนี้ โทรสั่งไปว่าหันหนึ่งพี่น้องเอ้ย มาแล้ว โทรว่าหันแล้วก็ขึ้นไปเชื่อมนะ มาแล้ว ก็เลยว่า อ้าว คือมาไวแท้ แม่นขับรถมาซื่อๆ บ่ บ่ได้เอาของมาบ่นี่ฮะ มันมาไว เจ้าเอ้ย จังน้อยไปแล้ววะ ฮะ ค่อย ง่ายผมว่าเด้ จะว่านะ ข้อยย้านฝนตก เออ ข้อยย้านฝนตกแล้วมันแฉะ มันเฉอะแฉะ มันเปื้อนอะนะ จะว่าข้างหน้าแม่นบ่ เออ คันว่าข้างหน้าง่ายแล้ว ผมอ่านมาอยู่ เจ้าอ่านไว้ เอ้า ข้อยก็สิเชื่อเจ้า เอ้า ส่งดี ส่งดี ว่าเอาลายนี่เลยเสียได้บ่ ฮะ ลายนี่แม่นบ่ ง่ายกว่า ลายแบบนี้เลย มันจะขึ้นง่ายเนาะ จับขึ้นเลย บ่ต้อง แล้วแต่เรานะ เออ ออกไอเดีย ออกไอเดีย เอ้ย ข้อยว่าลายนั่นแหละ มัน ลายนี่บ่ เออ มันจะบ่เกะกะพื้นที่ในจังหน่อย สิยิง สิตีแบบอีกอยู่ อ่ะ ว่าส่งกาแฟมากินนำในเด้อว่าซั่น โอ้ มีอยู่ได้กาแฟนะ เออ กาแฟมีบริการ เออ เดี๋ยวลงของแล้วยังไปกินกาแฟ รวดเร็วทันใจ ไม่ อัน ไปอยู่ แต่ว่าบ่ทันถึงเวลา จักหน่อยพุ้นละ แม่น แม่นครับ ไม้ฝาก็สิสั่งมาหลายอยู่ แต่ว่าเอามาใส่เฉพาะเชิงชายก่อน เออ สั่ง อันนี้เฮ็ดเฮือนให้พ่อแม่ครับ นี่เด้เฮือนเพิ่นบัดมันปวกกินหมดแล้วเทิงๆ นะ แม่นก็เลยเฮ็ดให้เพิ่นแหน่ มันหลายแล้วนะ เฮือนพ่อแม่เจ้าของบัดผุเบิดแล้ว เฮ็ดให้ผู้อื่นบัดงามๆ ดีๆ นะ แม่น ไปเฮ็ดให้พ่อแม่เจ้าของจักหน่อย ให้มันได้คือให้ไปเฮ็ดให้ผู้อื่นแหน่ เป็นโมงที่นี่เก่งไปเฮ็ด เออ นี่แม่นแหละ สาเหตุที่บ่เอามันออกนี่ โอ้ อย่าไปเอาออกเลย หายากเด้คู่มื้อ แม่น แกงใส่เห็ด เออ เอาต้นคุมมะขามออกหมด เหลือแต่ต้นนี้ เออ เอาไว้ข้างพุ้นเลยก็ได้ครับ คืนมื้อฮื้อนี่กะ แม่น มื้ออื่นก็สิยิงหลังคาแล้วกะสิแอ้มฝา ก็สิได้มาอีกอยู่ดอก จักหน่อยพุ้นละ เออ เฮ็ดเองเลยเนาะ เฮ็ดเองเลย แต่รถไถนายังออกแบบเอง ให้ล่ะ พูดในเสียงเห็นบ่เสียงจอด เออ พอได้ยู้ดินกองสองกอง อย่าบ่ต้องอันนี้ ดันหลายก็บ่ได้ มันบ่ไป ดันทีละนิด ของมาส่งรวดเร็วทันใจ โอ้ หมดเลย เพิ่นอยากเอาหมดทีเดียวเลย เดี๋ยวลืมไป ได้การ แล้ว เอาละห้า โอเค ไปกินกาแฟก่อน เออ เฮ็ดผู้เดียว เฮ็ดนำ อันมีผู้มาซอยอยู่ เพิ่นทันได้มา เออ แ เฮือนหลังที่ไปเฮ็ดให้หั่นละ เขามาซอย เออ ลูกมือ ลูกมือ โอ้ เฮือนพ่อเฮือน แม่น อันนี้เห็นบ่เนี่ย ปลวกกินหม่องนี่ ที่จริงก็เป็นตอจากเฮือนนี่ มันฮื้อออกแล้ว ปลวกมันกินแบบนั้นล่ะ ทางเทิงมันเหยียบจนบ่อยากได้แล้ว แม่น ปลวกขึ้น ปลวกกินหมดแล้ว ไป มา มา กินกาแฟซะก่อน เออ มา เห็นบ่นะ เออ ตั้งเทิงพุ้นมัน เออ แต่ผมยังน้อยๆ พุ้นละ แม่น ทันได้เข้าวงการยูทูบเลยบ่ แม่น แต่น้อยๆ เฮือนหลังนี้มันก็สมควรแล้วละ ปลวกกินเฮือนไม้เนาะ ครับ ครับ เออ หลังผมได้อยู่ ผม หลังนั้นก็เฮือนญาติเพิ่นก็หมดไปหลายแล้ว บ่ทันได้อยู่นั่นก็ได้ มันอยู่ยังบ่ทันได้ ได้ฝาข้างนี้ข้างเดียว เออ มา มากินกาแฟซะก่อน โอ้ เห็ดหยังนี่ เห็ดเผิ้ง นี่ได้ของโนนี่ ฮะ กาแฟอยู่ทางพี้ นี่เด้ น้ำฮ้อนเด้ มาส่งเอา พออยู่บ่น้ำฮ้อนนี่ ฮ้อนอยู่บ่น้ำ ฮ้อนอยู่ เอาลิกเลยวะ ฮะ ไปพร้อมฮ้อนเลยบ่ นี่ อ่ะ นั่ง นั่ง เออ โอเค โอเค หนูกินแล้วก็ไปเลย โอเค ขายเห็ด ส่งเห็ด ไปส่งออเดอร์ อ่ะ ครับ ครับ ขอบคุณครับ โลหนึ่ง มาทางใด ชาวบ้านข่อยก็คิดบ่ได้ กินรถกินขนมอะไรกันเนี่ย เออ อ่ะ เดี๋ยวระหว่างรอ เดี๋ยวโอนจ่ายเพิ่นก่อน ใส่ละบิลเฮา แม่น จะเอาบิลมาไหม ยาย เดี๋ยวไปกินนั่น มีอยู่รถปะ ไปส่งนี่หาเงินก่อน จักบาท จื่อได้อยู่บ่ จำได้บ่ จำได้ จักบาท แต่จำยอดบ่ได้ เดี๋ยวไปเอาบิลดีกว่า มันชัวร์กว่า ไม่จะไม่มีการผิดพลาด บ่ ฮะ นั่งเสียครับ กินแล้วก็นี่เด้อ แก้ว ผ้าอนามัยมีเด้อ บ่ต้องล้าง ครับ เนาะ ขนมก็มี จัดไปเลย เออ โลจักบาทอยู่นี่ หนูน่ะขาย 250 คนอื่นเขาขาย 350 เขาขายอยู่ ไปส่งเห็ดเขาก่อน โอ้ ไปส่งออเดอร์ครับ นี่ มาข้างนี่ เพิ่นมีออเดอร์ตลอดดอก เพิ่นได้มาก็ขายไป ครับ 250 เดี๋ยวชั่วโมงหนึ่งไป ชั่วโมงหนึ่งก็ได้ เออ 250 แล้วไปอีกชั่วโมงหนึ่งก็ 250 คันมันได้ คันยังบ่หมด ได้สองเที่ยวนี่ก็โอเคแล้วละ เติมน้ำมันให้แล้ว คือสิบ่ได้จูงดอก เออ ไปขายเห็ด อันนี้ก็สิไปนำกันต่อ เออ มาเบิ่งกันยอดเท่าใด How much 3600 699 เอ้ย บ่แม่น 3699 เออ 3699 โอ้ย เลขก็ได้ งาม เลขงาม ยังซื้อบ่ออก 700 เลยก็บ่ได้เนาะ หรือไม่ก็ลดลงกว่านี้เลยก็ได้ ยังมี 999 ตามหลังอีกอยู่ เศษน่ะสิปัดลงเนาะ ปัดลง มีหน้ามีหลายปันเนาะ ออมสิน ออมสิน เดี๋ยวเพิ่นเฮ็ดให้แต่ไทบ้านไทเมือง บัดนี้ก็มาเฮ็ดให้พ่อของแม่ได้บุญได้กุศล แม่น เฮ็ดให้เพิ่นอยู่ก่อน อ้ายน้องเมือบ้านยามปีใหม่สงกรานต์ บัดบ่มีหม่องอยู่เด้ มาอยู่แต่อยู่เฮือนผมนี่แหละ พี่น้องมาแต่กรุงเทพฯ นะ ลูกหลานมาจากเทพ เออ ลูกๆ มีห้าคนบ่เด้ อ้ายน้องนะ โอ้ อ้ายน้องกันห้า แม่น อยู่บ้านนี่สอง ไปเฮ็ดงานอยู่กรุงเทพฯ สาม ไปอยู่กรุงเทพฯ สามเนาะครับ แม่น เพิ่นก็เป็นครอบเป็นครัวอยู่พุ้นเลย อันก็ ลูกเต้า แม่นครับ ไปออกอยู่นำลูกนำผัวอยู่กรุงเทพฯ ผู้หนึ่ง อยู่ศรีสะเกษผู้หนึ่ง อยู่กรุงเทพฯ ก็ทันได้แต่งงานอีกผู้หนึ่ง ไปเฮ็ดงานก่อสร้างหยังนี่ล่ะ แม่น ได้ห้าคนก็ดีเนาะ แม่น ห้าคนออกกันคนละหมื่น มีผู้ใหญ่ใจดีช่วยอีก ดีได้มีเสียง มีโอกาสไปเฮ็ดนำพ่อนี่ จะมีบัญชีแหละแม่นบ่ มีอยู่ โอ้ ดีหรอก เอา ถ่ายเอา แสดงว่าเจ้า โอเคครับ ครับผม ไป เฮาเดินทาง อยากเมือนะครับ ครับผม ครับผม ขอบคุณครับ เอาไปสร้างเพิ่นล่ะ ไปสร้างลูกสิ่งบ่ อ่ะ กาแฟนะ เอาไปแล้วไหม ขนมเด้ เอาไปบ่ เออ พออยู่บ่ นั่นเด้ อันมีอีกซองหนึ่งเด้ เอาอยู่บ่ เอาไว้ให้น้องเจ้าเถอะ โอ้ย มันมีหลายอยู่ บ่เป็นหยัง แม่นครับ ใส่ลงน้ำลึก ใส่ลงน้ำลึก ตัวสูงฮอดเพียงคอนี่ก็มีเด้ของข่อยนะ ใส่พี่นะ แม่น ไปใส่ลงใส่มองนะ เพราะว่าอยู่พี่พุ้นล่ะ แต่ว่ามันอยากลอยโตได้บัดนี้ได้ แม่น อ่ะ ทีมงานที่มาส่งของ เพิ่นก็เดินทางกลับแล้วนะทุกท่าน ทุกครั้งที่เพิ่นมาส่งของที่บ้านผม ผมก็จะมีกาแฟกาแฟให้ทานนะทุกท่าน เป็น เขาเรียกว่านะ เป็นมิตรภาพ เป็นไมตรีต่อกันที่ดี เออ หลังคามาแล้วพี่น้องเอ้ย บัดนี้ ไว้เมตรกะได้แล้วนะ เออ ไว้เมตรได้แล้วน้องท่าน เดี๋ยวเราก็จะเอาไว้เมตรเข้าไว้ข้างในดีไหม ส่วนอันนี้เป็นแผ่นเรียบนะท่าน นี่เป็นแผ่นเรียบที่สั่งมา เออ เป็นแผ่นไม่ได้รีดนะ แบบเรียบๆ อันนี้สั่งมาใส่ด้านหน้านะท่าน ตัวนี้ เออ สั่งมาใส่ด้านหน้า เดี๋ยวก็จะตัดนะ เอาลูกหมูตัดนะท่าน เอาลูกหมูตัดอะไรให้มันเรียบร้อย หลังคามาแล้วนะท่านผู้ชม อ่ะ หมาตัวใดมาเยี่ยวใส่เครื่องตัดนี่ ป้า ซุมหมานี่ สูมาเยี่ยวใส่เครื่องตัดแล้วเนาะ สูเนาะ โอ้ ไปเลย เสะ ดูหมามาเยี่ยวใส่เครื่องตัดเรา วางเอาไว้ เดี๋ยวหาอะไรชุบน้ำมาเช็ดก่อน